ދެން އީމާންކަމުގެ ރުކުންތަކުގެ ތެރޭގަ އަންނަނީ، وملائكته، އެ އިލާހުގެ މަލާއިކަތުންނަށް އީމާންވުން. ފޮތްތަކަށް އީމާންވުމުގެ ވާހަކަޔާ، ރަސޫލު ބޭކަލުންނަށް އީމާންވުމުގެ ވާހަކަ ބަޔާން ކުރެވުމުގެ ކުރިން، آمنت بالله وكتبه ورسله، أن تؤمن بالله وملائكته ورسله، ރަސޫލުންނަށް އީމާންވުމާ، ފޮތަށް އީމާންވުމުގެ ކުރިން މަލާއިކަތުންނަށް އީމާންވުމުގެ ވާހަކަ އައިއްސަ ވުމީ އެއީ، މަލާއިކަތުންނަށް އީމާންވުމަކީ ޣައިބުގެ ތެރެއިން ވާ ކަމެއް. މަލާއިކަތުންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނޫރުން ހައްދަވާފަވާ ބައެއް. ޙަދީޘްތަކުން ސާބިތުވާ ގޮތުގަ އެބައިމީހުންނަކީ ނޫރުން ހެއްދެވިފާ ބައެއް. އަދި މަލާއިކަތުންނަކީ ކެއުމާ ބުއިމަށް ބޭނުންވާ ބައެއް ނޫން. އަދި އެބައިމީހުންނަކީ ސިފަ ބަދަލުވުމުގެ ބާރު ﷲ ތަޢާލާ ދެއްވާފާ ބައެއް. އެކަން އަޅުގަނޑުމެންނަށް ބަޔާންވެގެން ދާނެ. މި ޖިބްރީލް ޙަދީޘް ބަޔާންވެގެން އާދޭ، ޖިބްރީލް ޢަލައިހިއްސަލާމް އަންނަނީ ޞަޙާބީއެއްގެ، ޒުވާން ޞަޙާބީއެއްގެ ސޫރައިގަ، އިންސާނެއްގެ ސޫރައިގަ، ޒުވާނެއްގެ ސޫރައިގަ. އެމަ މަލާއިކަތުންނަކީ ސިފަ ބަދަލުވުމުގެ ކުޅަދާނަކަން ﷲ ތަޢާލާ ދެއްވާފާ ބައެއް. އަދި މަލާއިކަތުންނަށް އީމާންވުމުގެ ތެރޭގަ ޤަބޫލުކުރަން ޖެހޭ ކަންތައްތަކެއް ވޭ. ފުރަތަމަ ކަމަކީ، މަލާއިކަތުންނަށް އީމާންވުމުގަ އެ މަލާއިކަތުންގެ ނަންފުޅުތައް އަޅުގަނޑުމެންނަށް ބަޔާންވެ އެނގޭ މަލާއިކަތުންގެ ނަންތަކާ އެކު އަޅުގަނޑުމެން އެ މަލާއިކަތުން ވާކަމަށް އީމާންވުން. ބައެއް މަލާއިކަތުންގެ ނަންފުޅުތައް ޤުރުއާނާ ސުންނަތުގެ އަލީގަ އަޅުގަނޑުމެންނަށް އެނގޭ. އަދި ބައެއް މަލާއިކަތުން ނަންފުޅުތައް ނޭނގުނު ނަމަވެސް، އެކި އެކި މަސައްކަތްތައް ކުރުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކާއިނާތުގަ ތަންފީޒު ކުރަން ބޭނުންވާ ކަންތައްތައް ތަންފީޒު ކުރުމުގަ އެކި ވަޒީފާތައް ހަވާލު ކުރައްވާފަވާ މަލާއިކަތުން ވާކަން އަޅުގަނޑުމެންނަށް އެނގޭ. އެމަ މަލާއިކަތުންނަށް އީމާންވުމުގެ ދެވަނަ ކަމަކީ، އެބައިމީހުންގެ ޢަމަލުތަކަށް އެއީ ކޮން ޢަމަލެއް ކުރުމަށް ވާ މަލާއިކަތެއްކަން އިނގޭ މަލާއިކަތެއް ނަމަ، އެގޮތުގެ މަތިން އަޅުގަނޑުމެން އެ މަލާއިކަތުންނަށް އީމާންވުން. މިސާލަކަށް، ޖިބްރީލް ޢަލައިހިއްސަލާމަކީ ވަޙީގެ މަލާއިކަތެއް. އެމަ ޖިބްރީލް ޢަލައިހިއްސަލާމުގެ ވަޒީފާޔަކީ، މާތް ﷲ ގެ ޙަޟްރަތުން ރަސޫލު ބޭކަލުންނާ ހަމަޔަށް ވަޙީ ގެންނެވުން. ހަމަ އެފަދައިން މީކާއީލް ޢަލައިހިއްސަލާމް، މީކާއީލް ޢަލައިހިއްސަލާމްގެ ޒިންމާޔަކީ ވާރޭ ވެއްސެވުން، ވާރޭގެ ކަންތައްތައް ބެލެހެއްޓުން، އަދި ބިމުގަ މި ހެދޭ ގަސްތަކާ ވާރޭ ފެނުގެ އެންމެހާ ކަންތައްތައް ބެލެހެއްޓުމުގެ ޒިންމާ. އަދި ހަމައެހެންމެ އިސްރާފީލް ޢަލައިހިއްސަލާމް، އިސްރާފީލް ޢަލައިހިއްސަލާމްގެ ޒިންމާޔަކީ ތާޅަފިލި ފުމެލެއްވުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅަށް ދެފަހަރަށް ތާޅަފިލި ފުމެލައްވާނެ. ފުރަތަމަ ފަހަރަށް ތާޅަފިލި ފުމެލެއްވުމުން ދުނިޔޭގަވާ އެންމެހާ ތަކެތި، ﷲ އިރާދަކުރައްވާ އެންމެހާ ތަކެތީގެ ފުރާނަ ނެތިގެން ދާނެ. ދެވަނަ ފަހަރަށް ތާޅަފިލި ފުމެލެއްވުމުން ދެވަނަ ފަހަރަށް އެބައިމީހުން އަލުން ދިރޭނެ. ކަށްވަޅުތަކުން އެބައިމީހުން ދެވަނަ ފަހަރަށް ދިރިގެން އަންނާނެ. އެމަ މި ތިން މަލާއިކަތުންނަކީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދަމުނަމާދުގަ ދުޢާއުލް އިސްތިފްތާޙުގަ ކިޔުއްވާ ދުޢާގަ ބަޔާންވެގެން އައިއްސަވާ ތިން މަލާއިކަތުން. اللهم رب جبرائيل وميكائيل وإسرافيل. އަދި މި މަލާއިކަތުންގެ ވާހަކަ މި ޙަދީޘުގަ ޒިކުރުވެފައިވުމުގެ ޙިކުމަތެއް ގޮތުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ، މި ތިން މަލާއިކަތުންނަކީ ވެސް ދިރުމާ ގުޅުން ހުރި ތިން މަލާއިކަތުން. މީގެ ތެރެއިން އެއް މަލާއިކަތަކީ ވަޙީގެ ކަންތައްތަކާ ޙަވާލުވެފައިވާ މަލާއިކަތެއް. އެމަ ޖިބްރީލް ޢަލައިހިއްސަލާމް ވަޙީ ގެންނެވުމުން ހިތްތަކަށް ދިރުން ލިބޭ. ވަޙީގެ ޒަރީޢާއިން ބާވާލެއްވޭ ތަކެއްޗަށް އީމާންވުމުން އިންސާނާގެ ހިތަށް ދިރުން ލިބިގެންދޭ. މީކާއީލް ޢަލައިހިއްސަލާމަކީ ވާރޭގެ ކަންތައްތައް ބަލަހައްޓަވާ މަލާއިކަތެއް. ވާރޭ ވެހުމުގެ ސަބަބުން މަރުވެފައިވާ ބިމަށް ދިރުން ލިބިގެންދޭ. އަދި އިސްރާފީލް ޢަލައިހިއްސަލާމް އެއީ ދެވަނަ ފަހަރަށް މީހާ މަރުވުމަށްފަހުގަ ދިރުއްވުމަށް ތާޅަފިލި ފުމެލައްވާ މަލާއިކަތެއް. އެމަ މި ތިން މަލާއިކަތުންގެ ނަމުން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދަމު ނަމާދުގަ ދުޢާއުލް އިސްތިފްތާޙުގަ މި ތިން މަލާއިކަތުންގެ ވާހަކަ ޒިކުރު ކުރެއްވި. އޭގެ ޙިކްމަތަކީ، މި އިންސާނާގެ ޙަޔާތަށް ބޭނުންވާ އެކިއެކި ދިރުންތައް ގެނެސްދޭ ތިން މަލާއިކަތުންނަށް ވުމުން. އަދި މަލާއިކަތުންނަށް އީމާންވުމުގެ ތެރޭގަ މަލާއިކަތުންނާ ޙަވާލު ކުރެވިފައިވޭ އެކި އެކި ޒިންމާތައް. އެކި އެކި ކަންކަން ކުރެއްވުމަށް އެކި އެކި މަލާއިކަތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފައިވޭ. އެގޮތުން ބައެއް މަލާއިކަތުންނަކީ އާދަމުގެ ދަރީން ކުރާ ކަންތައްތައް ލިޔުއްވުމަށްޓަކާ ޚާއްޞަ ކުރެވިފައިވާ މަލާއިކަތުން. ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، ما يلفظ من قول إلا لديه رقيب عتيد. އެމަ ރަޤީބާ ޢަތީދު ނުވާ ގޮތުގަ އެއްވެސް ބަހެއް އިންސާނާއަކަށް ނުބުނެވޭނެ. އޭނަގެ ދުލުން އޭނަ ބުނާ އެންމެހާ ބަސްތައް ލިޔުއްވުމަށްޓަކާ ރަޤީބާ ޢަތީދު ޙާޟިރުވެ ތިބޭނެ. އެމަ މަލާއިކަތުންގެ ތެރޭގަ އިންސާނުން ކުރާ ޢަމަލުތައް ލިޔުއްވުމަށްޓަކާ މަލާއިކަތުން ޚާއްޞަ ކުރެވިފައިވޭ. އަދި މަލާއިކަތުންގެ ތެރޭގަ ބިމުގަ ދަތުރުފަތުރުކޮށް ހަދާ މަލާއިކަތުން ވޭ. އެ މަލާއިކަތުން ޢިލްމީ މަޖިލިސްތަކަށް ޙާޟިރުވެ، ﷲ އަށް ޛިކުރު ކުރެވޭ، ޢިލްމު އުނގަންނާދެވޭ ޢިލްމީ މަޖިލިސްތަކަށް އެ މަލާއިކަތުން ޙާޟިރުވެ. އެ މަލާއިކަތުންގެ ޒިންމާޔަކީ އެ ﷲ އަށް ޛިކުރު ކުރެވޭ މަޖިލިސްތަކަށް ޙާޟިރުވުން. އަނެއްބައި މަލާއިކަތުންނަކީ އިންސާނު ރައްކާތެރި ކުރުމަށްޓަކާ، އާދަމުގެ ދަރީން ރައްކާތެރި ކުރުމަށްޓަކާ ލެއްވިގެންވާ މަލާއިކަތުން. ޖިންނި ޝައިޠާނުންނާ އެކި އެކި ދުއްތުރާތަކުން އިންސާނާ ސަލާމަތް ކުރުމަށްޓަކާ ﷲ ތަޢާލާ މަލާއިކަތުން ލައްވާފައިވޭ. އަދި މަލާއިކަތުންގެ ތެރޭގަ ވޭ ފުރާނަ ހިއްޕެވުމަށްޓަކާ، މީހާގެ އަޖަލު ހަމަވުމުން ފުރާނަ ހިއްޕެވުމަށްޓަކާ މަލާއިކަތުން ﷲ ތަޢާލާ ލައްވާފައިވޭ. އެ މަލާއިކަތުންގެ ޒިންމާޔަކީ މީސްތަކުންގެ އަޖަލު ހަމަވުމުން ފުރާނަތައް ގެންދެވުން. އަދި މަލާއިކަތުންގެ ތެރޭގަ ވޭ މައްޔިތާ ކަށްވަޅުގަ ބޭއްވުމުން ކަށްވަޅުގަ ކުރެވޭ ސުވާލު، ކަށްވަޅުގަ ކުރެވޭ ތިން ސުވާލު ކުރުމަށްޓަކާ ޚާއްޞަ ކުރެވިގެންވާ މަލާއިކަތުން. ނަކީރު މުންކަރު ކިޔުނު މަލާއިކަތުން މައްޔިތާ ކަށްވަޅުގަ ބޭއްވުމުން އެ ކުރެވޭ ސުވާލުތައް ކުރުމަށް. އަދި މަލާއިކަތުންގެ ތެރޭގަ ވޭ ޤިޔާމަތް ދުވަހުގަ މީސްތަކުންނާ ބައްދަލު ކުރުމަށްޓަކާ ޚާއްޞަ ކުރެވިގެންވާ މަލާއިކަތުން. ޤިޔާމަތް ދުވަހު މީސްތަކުންނާ ބައްދަލު ކުރެއްވުމަށްޓަކާ، އިސްތިޤްބާލު ކުރެއްވުމަށްޓަކާ ވާ މަލާއިކަތުން ވޭ. وتتلقاهم الملائكة. އެބައިމީހުންނާ މަލާއިކަތުން އެދުވަހު ޤިޔާމަތް ދުވަހު ބައްދަލު ކުރާނެ. އަދި މަލާއިކަތުންގެ ތެރޭގަ ވޭ ސުވަރުގެއަށް މުއުމިނުން ވަނުމުން، ސުވަރުގެއިން އެބައިމީހުންނަށް މަރްޙަބާ ދެންނެވުމަށްޓަކާ ޚާއްޞަ ކުރެވިފައިވާ މަލާއިކަތުން. والملائكة يدخلون عليهم من كل باب سلام عليكم بما صبرتم. އެމަ ސުވަރުގޭގެ އަހުލުވެރިން ވަނުމުން އެބައިމީހުންނަށް ސަލާމަތްތެރިކަމާ އަމާން ލިބިގެން ވާކަމުގެ އުފާވެރިކަމުގެ ޚަބަރު ދެއްވުމަށްޓަކާ ސުވަރުގޭގަ މަލާއިކަތުން ވޭ. އަދި މަލާއިކަތުންގެ ތެރޭގަ ވޭ ރެޔާ ދުވާލު ހުއްޓުމެއް ނެތި ﷲ އަށް އަޅުކަން ކުރުމަށްޓަކާ ޚާއްޞަ ކުރެވިފައިވާ މަލާއިކަތުން. ބިމުގެ އުޑާ ބިމުގެ އެކި ތަންތަނުގަ ﷲ އަށް އަޅުކަން ކުރުމަށްޓަކާ، އެ އިލާހާ ކުއްތަންވެ، އެ އިލާހަށް ތަސްބީޙަ ދެންނެވުމުގަވާ މަލާއިކަތުން ވޭ.